하나님 아버지의 거룩하신 같이 우리도 성품과 영혼이 하나님 여호와 이름에 합당하게 거룩하고 경건하기 원합니다. 정과 흥과 티가 주님 앞에 있습니까? 회개하여야 하겠습니다. 아버지 영광을 위해서요. 아버지 하나님께 영광을 드리려면 우리들도 예수님 하나님의 아들처럼 우리도 성도답게 거룩하고 주님의 뜻 안에서 주님의 기쁨이 되는 그러한 거룩하고 정결한 주님의 자녀가 되어지요. 거룩하신 주님, 주님의 사랑으로 온 몸과 영이 주님 앞에 순전하기 원합니다. 세상 사는 동안에 주님 백성의 구원이 되어주세요. 온전하신 구원이요. 시험이 있으나 그 시험을 이기고 하나님 아버지 사랑을 절대로 놓치지 않고 주님 사랑 받고 또 모두 어려운 시험 하나님 사랑으로 이기게 해주세요. 환난이 있습니까? 환난을 당하나 강하라. 여호와의 용사가 되어라. 하나님 마음 기쁨이 되어라. 여호와의 마음은 거룩하기를 원하시는 우리를 향하신 크신 구원이 있으시니 하늘나라에서 주를 영원히 찬양하기 위해서 하늘나라의 거룩하심으로 오늘도 또 영원히 주님 찬양하기에 합당한 성도가 되기를 원합니다. 우리 구주 예수 그리스도의 이름으로요. 예수 그리스도의 거룩하신 보혈로요. 예수 그리스도의 거룩하신 그 보혈로 저를 정케 하소서. 예수님의 이름으로 장과 흥과 티가 주님 앞에 모두 아뢰어 회개하여 주님 앞에 정결한 성도로서의 시간이 되게 해주세요. 예수님의 이름으로 기도합니다. 이스라엘의 하나님께요. 사랑의 하나님께요. 아멘.